이번 의성 산불은 사흘 만에 무려 축구장 10,000개가 넘는 면적의 산림을 초토화시켰습니다. 고온 건조한 날씨에 강한 바람까지 더해져 산불 피해를 키웠다는 분석입니다. 이지은 기자입니다. 대형 산불이 발생한 의성 지역의 지난달 강수량은 4.8mm에 그쳤습니다. 평년 22.6mm의 20% 수준입니다. 바싹 마른 산림에 이례적으로 높은 기온, 강한 바람이 더해져 산불은 급속도로 확산했습니다. 보통 경사가 30도인 산림에서 초속 6m의 바람이 불면 확산 속도는 26배 빨라집니다. 또 기온이 1.5도 상승하면 산불 위험은 8.6%, 2도 높아지면 13.5% 증가합니다. 의성 산불이 확산할 당시 최대 순간 풍속은 초속 17.9m, 낮 최고 기온은 25도로 평년보다 10도 이상 높았습니다. 기압, 지형 영향으로 생긴 강한 서풍으로 불씨가 날아다니는 비화 현상도 곳곳에 불을 내며 진화 작업을 어렵게 만들었습니다. 이렇게 열이 잘 올라가 버리면 나무 윗부분을 태우는 수관화가 발생하기 쉽다는 거예요. 나무 윗부분까지 불이 타버리면 불씨가 날아다니겠죠. 의성 지역은 소나무 숲도 많고요. 기상 악조건이 모두 맞물리면서 의성 산불은 단 3일 만에 대형 산불로 규모가 커졌습니다. 이번 산불은 성묘객 실화로 추정되는 상황. 실수로 산불을 낸 경우도 관련법에 따라 처벌할 수 있지만 대부분 솜방망이 처벌에 그치고 있습니다. 산불을 끄는 비용, 행정 낭비, 산림이 훼손돼서 복원되는 비용 그 수백억이거든요. 상징적으로라도 손해배상 청구를 해야지 이것이 산불 예방이 돼요. 의성군 특별사법경찰은 산불이 진화되는 대로 실화자를 입건하기로 했지만 이미 발생한 대형 산불 피해 수습에 앞으로 많은 시간과 비용이 들 수밖에 없습니다. KBS 뉴스 이지은입니다.